రంగారెడ్డి జిల్లా కోహిడాలో ఒక్కసారిగా ఈదురుగాలులు బీభత్సం సృష్టించాయి. స్థానిక ఫ్రూట్ మార్కెట్ రేకులు ఒక్కసారిగా కుప్పకూలడంతో కొంతమంది వ్యాపారస్తులకు తీవ్ర గాయాలయ్యాయి. రంగారెడ్డి జిల్లా కోహిడాలో ఒక్కసారిగా ఈదురుగాలులు బీభత్సం సృష్టించాయి. స్థానిక ఫుడ్ మార్కెట్ రేకులు ఒక్కసారిగా కుప్పకూలడంతో కొంతమంది వ్యాపారస్తులకు తీవ్ర గాయాలయ్యాయి. ఇదే విషయానికి సంబంధించి పూర్తి డీటెయిల్స్ మా కరెస్పాండెంట్ ప్రవీణ్ అందిస్తారు. ప్రవీణ్, మమత ఇప్పటివరకే తాత్కాలిక ఫుడ్ మార్కెట్ కూడా తెలంగాణ రాష్ట్ర ప్రభుత్వం చేపట్టిన పరిస్థితి మాత్రం ఉంది. ఏదైతే కోయిడలో గత 4 రోజుల క్రితం కూడా ఏర్పాటు చేసిన మార్కెట్ లో మాత్రం తాత్కాలికంగా ఒక రేకుల షెడ్లను కూడా ఏర్పాటు చేసి అక్కడ నుంచే హైదరాబాద్ తో పాటు తెలంగాణ రాష్ట్ర వ్యాప్తంగా మాత్రం ఫ్రూట్స్ ను సరఫరా చేయడానికి ఎగుమతులు దిగుమతులు చేయడానికి మాత్రం అక్కడి నుంచి రైతాంగం ద్వారా రాష్ట్ర ప్రభుత్వం మాత్రం ఫ్రూట్స్ ను కూడా కొనుగోలు చేస్తున్న పరిస్థితి మాత్రం ఉంది. అయితే ఇప్పటికీ అకాల వర్షాలు కూడా కురవబోతున్నాయని చెప్పేసి కూడా ఒక పక్క వాతావరణ శాఖ తెలిపిన పరిస్థితుల నేపథ్యంలో కొద్దిసేపటి క్రితమే ఒక్కసారి వర్షాలు రావడం, దాంతో పాటుగా ఈదురుగాలులు రావడంతో పాటు అక్కడ షెడ్ ఏదైతే ఉందో రేకుల షెడ్ మాత్రం పోలీసులు మాత్రం నేలమట్టమైన పరిస్థితి మాత్రం ఉంది. ఎవరైతే అక్కడ మామిడి పళ్ళ వ్యాపారస్తులు ఉంటారో వ్యాపారస్తులు దాదాపుగా 50 మంది కూడా ఉన్నట్టు కూడా సమాచారం మాత్రం అందుతుంది. ఆ 50 మందికి సంబంధించినంత కూడా కొంతవరకు గాయాలని చెప్పేసి కూడా ఇప్పటివరకే పురుషులు ఒక సమాచారం మాత్రం అందుతున్న పరిస్థితి మాత్రం ఉంది. తాత్కాలిక షెడ్డును ఏర్పాటు చేసినప్పటికీ కూడా వడగాల్పులు వస్తాయని ముందస్తు కూడా ఎందుకు జాగ్రత్తలు తీసుకోలేదని చెప్పేసి కూడా బీజేపీ రాష్ట్ర అధ్యక్షుడు బండి సంజయ్ కూడా ఇప్పటివరకే ప్రభుత్వాన్ని మాత్రం విమర్శించిన పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. ఎందుకంటే రాష్ట్ర ప్రభుత్వం మాత్రం హైదరాబాద్ నడిబెట్టున కొత్తపేటలో ఉన్న ఫుడ్ మార్కెట్ ను హైదరాబాద్ శివార్లకు తరలించిన అనంతరం కూడా అక్కడ కూడా పురుషులు మాత్రం జాగ్రత్తలు తీసుకోకుండా కూడా ఎందుకు అలాంటి నిర్మాణం చేపట్టారని చెప్పేసి కూడా కొంతవరకు విమర్శలు వస్తున్న పరిస్థితి మాత్రం ఉంది. దీంతో పాటుగా అక్కడ తాత్కాలిక షెడ్డును ఏర్పాటు చేయడం, తాత్కాలిక షెడ్ ఏర్పాటు చేసిన తర్వాత మాత్రం తగిన జాగ్రత్తలు ఎందుకు తీసుకోవాలని చెప్పేసి కూడా వ్యవసాయ శాఖ మంత్రి సింగిరెడ్డి నిరంజన్ రెడ్డి కూడా ఇప్పటివరకే అధికారులపైన కూడా ఒక ఆగ్రహాన్ని మాత్రం వ్యక్తం చేసిన పరిస్థితి మాత్రం ఉంది. ఎక్కడైతే షెడ్ కూలిందో షెడ్ కూలిన ప్రాంతంలో ఎంతమందికి గాయాలైన దానిపైన కూడా ఒక క్లారిటీ రావాల్సిన పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. రైట్, థ్యాంక్ యూ ప్రవీణ్.